สบายดีพี่น้อง สบายดีเอฟซีทุกท่าน สบายดีเบิดทุกผู้ทุกคน พบพ้อกันคือเก่าพี่น้อง ช่องน้องพายุ พี่เททั้งพี่ลูก เททั้งพี่ ทั้งอัน ทั้งพี่ ยับเข้ามาทั้งตีนนะ ทั้งตารางนั่น ถ้าบ่มันคูนนั่น มันอย่ามันไหลเข้าตาราง เออ ให้มันน่ะเปียกทั้งนั้น เด็กๆ สองไอ้น้องกำลังอันขนดินพี่น้องเอ้ย ขนดินถมมันหม่องถอกน้ำ หม่องถอกน้ำมา ขนดินถม อ้ายเป็นผู้ขน น้องเป็นผู้ขุด บนในรถถีบพุ่นกะดิ รถถีบพุ่นกะห้างเบิดแล้ว มาจอดโชว์ได้แดดนี่ ผู้อ้ายเป็นผู้สวนผู้โยก น้องเป็นผู้ขุด พากันสวน กันขุด มื้อนี้จักตลาดสิได้ไปหรือบ่เด้อ ตลาด ถมโพน อันนี้กระเบิกกระตุน ถมตาราง ย่านเวลาเฮาล้างถ้วยล้างหยังแล้วมันไหล ไหลหยอดกลับคืน มาใส่หนี้บาดนี้ ใส่หนี้ใส่สิน เท่าไรก็ 680,000 เนาะ เจอมานำ น้องสิเอาหยังอยู่บ่ ยังกินอยู่ ยังกิน เจ้ย มาตอนนั้น วานก็จ่งไว้อันสิเฮ็ดสังฆทานแหน่ วานเฮ็ดสังฆทานวันพระเขา เต็ม อ่ะ สบายดีพี่น้อง ใส่หนี้ได้มานี่มานี่ ใส่หนี้ก่อน ใส่หนี้ตลาด เท่าไหร่ก็ 680,000 เอาดอกนี้ ใส่หนี้ตลาด 700,000 แถบเอาให้แม่นะ ตลาดเพิ่นก็มาคู่มื้อ ของเพิ่นก็หลายๆ ใช่ คือกัน เอาสิ เอายังบ่ลูก เอาข้าวปุ้นนี่บ่ เอาบ่อ้าย มันสุกเลย สุกยังอยู่ ให้กินครับ กินแต่ต้องมีน้ำ ซื้อน้ำมันสิ น้ำมันก็บ่ขายแล้ว ขายเป็นเกลือ ไอ้บอย เสียงบ่ เกือบมอง ซอยอยู่คู่มื้อตลาดมันก็ คันบางมื้อคันบ่เห็นก็บ่ได้ซอย นั่นแหละไปเบิด เนาะดูค่ะ เป็นบุญ ไปลูกไป ผักไปบ่ ไปแล้ว ตลาดเพิ่นหลายหลาย แล่นห เงินเฮ็ดเฮือนลาวก็ดี หาเงินทุกวิถีทาง ตลาดเช้าตลาดแลง ใส่ที่ใบ 500 แต่ก็ดู ได้มันเผา ได้มันเผา อันนี้ก็ดี ซื้อมันเผาให้ ให้อ้อยแน่ มันน้อยฮะ บอกมันน้อยฮะ ดี เนี่ย เนี่ย เอาให้อ้อยแน่ เออ ในมือน่ะ อันนี้ เออ นั่นก็ได้ เงินแม่เอาไปเบิด สิไปเอาน้ำอ้อยคืนบ่ ไปเอา เออ หังอยู่ก็มี ว่าสิลูก หังอยู่ก็มี เออ เก่ง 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 ตบมือ ตบมือ เอาเลย เนี่ยคืออยากได้หักแพงเงิน คือที่รวมมันกู ออกนมเลยอันนี้กัน เมื่อคืนนี่ไปนอน เมื่อคืนนี่ไปนอนนำแม่มี่ เมื่อคืนนี่ ในก้นน้อง บ่ได้ไห้ได้เมื่อคืนนี่ ในก้นไผ่หั่นน่ะ เขาปลูกได้มันเท่าเนี่ย บ่ได้ฮิ บ่ได้อี้เมื่อคืนนี่เนาะ เขาถมอยู่มันจะ ไปนอนนำแม่มี่เมื่อคืนนี่เพิ่น เมื่อไหร่ก็ปลูก อัดประตูนี่อ้อย น้องสิออก จะใครไปขน เอ้า พี่จะเก็บเอาอีก ใช่จ้า แล้วมาปลูกเลย ป้าด แซ่บบ่ลูก จ้า นี่เรามาหาที่กิน ใส่กระบอกผมกับติ๊ก สบาย ทำไม ทำไม เออ น้องสมอแล้วต่อย จักหัวฮะ หักหัวไป หักหัว หักหัวอ่ะ อะไร หักหัว เฮาก็จ่ายค่านี้ ซอยเพิ่นคู่มื้อ เพิ่นก็มาคู่มื้อหั่นแหละ เพิ่นก็ดี สวยๆ จั่งได้มาเพิ่น มันเลยเบะที่เบิด เฮาก็ขอบบุญขอบคุณผู้ใหญ่ใจดีเนาะ ที่ว่าเหมาตลาดเมื่อวานนี้ พ่อเจ้ยเนี่ยเสียใจ โอ้ย ว่าซั่น เสียใจบ่ได้กินตลาด โอ้ย เพิ่นว่า ข้อยลงมาแล้วแนว ซุมเพิ่นเลยได้กิน ว่าซั่น ได้กินตลาด เสียใจบ่ได้กิน เพิ่นน่ะบ่ได้กิน เอาไว้หั่น ก็เลยว่า โอ้ย ขึ้นมาซะก่อน ซื้อกินว่ะ มื้อนี้เพิ่นก็เป็นมื้อเฮ็ดงานวันแรก เฮ็ดงานมื้อแรกมื้อนี้ก็ดี ลูกสาวเอ้ย ซักเครื่องพายุหน่อย ซักแต่ดึกๆ เพิ่นก็เฮ็ดงานมื้อแรกมื้อนี้นั่น บรรยากาศมื้อนี้สิลมๆ แหน่ ก็บ่ได้อันเท่าใด บ่ได้แดด บ่ได้ฮ้อนเท่าใด อ่ะ ดู เออ มาเลยอ่ะ มาเลย มาลองมาเลยนะ ถูกไหม ถูกไหม เบิ้ง ถ้ากันแสงก็ขาดไปแล้ว เฮาก็พอดีเพิ่นมายามหนาวๆ แห้งๆ ก็สิได้ซื้อใหม่ ไปไสลูก ไปไส บ่ไป บ่ไป พี่เอาน้ำอ้าย พี่เอาน้ำอ้าย พี่ หามาใส่ตู้ไว้มื้ออื่นแกง โอ้ จักแซ่บพี่สัง จ่ายหนี้แล้วเด้ มื้อนี้เรียบร้อย เบิดหนี้เบิดสินแหละ เบิดหนี้เบิดสินแล้ว มื้ออื่นแต่มื้อ มีแต่มื้อสันวันดีเท่านั้น มื้ออื่นนี่ มื้อจบมื้องาม มื้อทำบุญทำทานและมื้ออื่นนี่ อยากเห็นบ่วงน้อย โอเค พี่น้อง เฮาก็สิขอจบคลิปไว้เพียงเท่านี้ อย่าลืมกดไลค์ กดแชร์ กดติดตามพี่น้อง คลิปหน้าพ้อกันใหม่ อยู่ดีมีแฮงเบิดทุกผู้ทุกคน สบายดี อ่ะ ทุกอย่างลูก อยู่เอ้ย มีแต่ค่ากิน คนบ่ได้กินนม ไปแล้วพี่น้อง ขอบบุญขอบคุณผู้ใหญ่ใจดี ให้เฮงๆ รวยๆ ให้หลุดพ้นจากความทุกข์ความยาก ปราศจากโรคภัยไข้เจ็บ สิ่งใดคิดสิ่งใดสมความคิดสมความมุ่งมาดปรารถนา ปาดโท เสียงโตด อ่ะ ถูหัวอีกเลย น่ะ ใส่ถุงไว้ลูก ให้พบเจอแต่สิ่งที่ ให้มินตด ตดนี่ เสียงตดปาด โอ้ย ค้าขายหงายมือกะให้เจริญรุ่งเรือง ให้ยิ่งๆ ขึ้นไป ให้ได้เรื่อยๆ ให้ถูกลอตเตอรี่รางวัลที่ 1 มื้อนี้เป็นมื้อเฮงมื้อรวยเด้ มื้อนี้มื้อโชคมื้อหมาน